เก๋ไก๋สวัสดีจ้า มีลูกค้าหลายๆ คนนะคะ โทรมาถามเก๋ว่า อ้าว ปลาหมึกแห้งคือไปอยู่ขอนแก่น อยู่ขอนแก่นมีทะเลอยู่ติ พี่ๆ มีความรู้สึกจั่งใดกับคำถามนี้เนาะค่ะ เก๋เจอประจำเลยนะคะ โทรมาแล้วก็เหมือนบูลลี่เฮา หัวเราะเฮาพร้อมว่าปลาหมึกคือไปอยู่ขอนแก่นจั่งซั้นจั่งซี้ เก๋อยากบอกอยู่ว่า แม่ป้า ไปอยู่ไสมา ซุมื้อนี้นะคะ ระบบขนส่งโลกมันหมุนไปไกลแล้วนะคะ บ่ว่าสิอิหยังนะคะ มันสามารถไปอยู่ได้ทุกที่ แต่ขนาดตำบักหุ่งบ้านเฮา ปลาแดกบองนะคะ แจ่วปลาร้าจั่งซั้นซี้ ไปอยู่ฮอดอเมริกาพู้นน่ะพี่น้อง หยุดความคิดนี้เลยพี่น้องจ๋า ถึงสิอยู่ไสก็ตามแต่นะคะ อาหารนะคะพี่น้อง เขาโฟกัสที่คุณภาพจ้าพี่น้องจ๋า ถึงแม้ว่าร้านสิอยู่ขอนแก่นนะคะ เก๋ก็มีอาหารทะเลแซ่บๆ เกรดเอ ให้พี่ๆ ได้ลองชิม ลองกิน ลองซื้อ ลองหาเด้อค่ะ ส่วนมากลูกค้าที่ถามแบบนี้เด้อ สิบ่ซื้อดอกพี่น้องจ๋านะคะ โทรมาถาม โทรมาหยอก มาว่าเฮาซื่อๆ นั่นล่ะพี่น้องเอ๋ยนะคะ สุดท้ายนี้นะคะ สิอยู่ไสนะคะ ก็คืออาหารทะเลแห้ง ทองอยู่ไสก็เป็นทองเด้อค่ะพี่น้อง ฝากไว้เด้อจ้าคลิปนี้